ไปบำเพ็ญองค์บ้านตัวแต่บองกัดแม่ดวงบองเจ้าสมเกียรติสนะตั้งตีบองสนะโอนบองสกอลคลุนไอ้หายมันบัดโอนปรับลายถ้าบองมนุษย์แบบนั้นคือบองชีมนุษย์สมองตั้งปีสกอลชีวาผีชีมนุษย์บนฤษชาชมรุงอ่องหายสนายโอนบองสกอลคลูนไอ้หายมันบัญโอนปรับเลยถ้าบองมนุษย์แบบนั้นคือบองจีมนุษย์สมองตั้งที่สกอลทีว่าทีบจีมนุษย์กบฏหรือชาจุมรูอองหายตลอดแต่เจงกบฏเกเปลหนึ่งจูบวิ่งมาตอนเตียงโปรนูละองจีเรื่องมันได้เลยตายโอนขมิ้นจนสมองบองสกอลชื่อจับหายเปลี่ยนจับสนายตรานตรอยบองเล่นคลาหานตามไปบองเล่นโอนมันตัวใต้บองกัดไปดงบองจอหลบลบหายเนื้อตายตัวมันอายบองเล่นเปรกลางส่งจูบเตียงดังโอนข้างท้าบ้องรุมทานแต่หันจิตมันบ้านปรวนนักโอนกลางนาเจงกบฏเกเปลหนึ่งจูบเวงมาดองเจเตียงโปรนูนละองจีเรื่องมันได้เลยตายโอนขมิ้นจนสมองบองสกอลคลูนแองเฮยเปลจับสนายตรานตรายบองเล่งคลาหานแต่ไม่บองเพล็กโอนมันตัวใต้บองกัดไม่บอมเล็กมานึกเปรกๆกลางตรงชูเตียงดังโอนข้างท้าบองรุมกานแต่หันจนมันบ้านปรวนนึกโอนกลางงานตาใบบอมเล็กโอนบ้านตัวใต้บองกัดใบดงบอกจอตลบลุ่มหายเนื้อใต้โซลมันไอบอมเล็กมาเตียงดังโอนข้างท้าบงรุมทานแต่หันจนมันบ้านปรวนนักโอนกลางนาแต่หันจนมันบ้านปรวนสนายโอนกลางเป็นจัดเลยเป็นจัดมองเป็นจัดมองบ่าบ่าโจนวิ่งนุ่งเป็นจัดมองยี่ต้นสเลงกวาดอ่านยี่บ้านฮะโดยเนี่ยกายสเปียร้อยกายสเปียร้อยบ่าบ่าจุกผู้ไม่ได้บ่าเชื่อมโยธาโดยบ่าโดยโดยเกมแมนบ่าโดยบ่าเมียนเมียนบัตรกาตีโดยโดยอย่างนั้นก็ป้าเนี่ย
ជួនបាច់ផ្កាដល់ខ្ញុំបានអងដែរបាទចាតែខ្លួនឯងយកឲ្យគេជួនអត់ទេសំឡេងនិយាយក៏ស្រៀងគ្នាទៀតចាព្រោះអីនៅក្នុងឡាននេះខ្ញុំមានបទចម្រៀងរបស់ខេមនិយាយភាសាស្ដាប់ដល់ពេលគេទៅហៅខេមមកដូចតាមដែរគាត់មានបញ្ហាសុខភាពគាត់ខំលុបចោលវិញទៅមកដល់មកថ្ងៃនេះបើសិនជាបានមកអរេចាំថ្ងៃផ្ដាច់ព្រាត់ហ្នឹងហើយចាំមកគាត់មក2ឆ្នាំទៀតតែដល់ពេលឃើញបងអូនច្រៀងអញ្ចឹងមានអារម្មណ៍ថាអូដូចស្ដាប់ខេមគាត់ច្រៀងអញ្ចឹងណាតែគាត់ថាចំណុចខ្វះខាតវាតែតែមានទេព្រោះយើងមិនមែនជាតារាចម្រៀងព្រោះយើងគឺជាបេក្ខជនបងអូនបានធ្វើមិនដែរក៏សូមសរសើរនិងផ្ដល់កម្លាំងចិត្តជូនដល់បងអូនចា៎ហើយនេះខ្ញុំបាយស៊ីថេនប្រហែលសប្ដាហ៍គឺថាផ្លែកចា៎ចាជាមួយនឹងម៉ូតសក់ដូចពណ៌ហ្នឹងការផាត់មុខចាការផាត់មុខគឺហោះអត់ទេអនឡាញចេះលឹងក្រោយផាត់មុខអនឡាញយកពណ៌រៀងកម្មៅជាងហ្នឹងផាត់មុខបរោះក៏មានតែយើងយកពណ៌ផ្សាយរៀងកម្មៅមុខសជាសារ៉ាអនឡាញយកពណ៌ហ្នឹងវាសពេកមើលទៅវាខុសពីសប្ដាហ៍មុនកន្លងមកបន្ថយចឹងទេខ្ញុំឲ្យយោបល់ថ្ងៃក្រោយបើសិនជាចង់ផាត់មុខហូបងរលីនទៅថាជួយផាត់មុខឲ្យយើងគាត់ផាត់ឲ្យហើយចាឥឡូវនេះខ្ញុំនៅម៉ាត់ទៅបាហាងសាឡនដែរចា Miss Photo City Salon អូប៉ុន្តែឥឡូវគេសុំដាក់កន្ទុយផង Miss Photo City Salon ជួមចាឲ្យបើកទៅម្ដងនេះនិមិត្តសញ្ញារបស់យើង brand name ពេញពាក្យជួមឥឡូវគេសុំស្នប់ពឲ្យលោកប៉ាច្រៀងបាត់ខេមមកបាត់ខ្វាយចេះទឹកភ្នែកខ្មៃពីលអត់ទេអត់ចេះធ្វើស្អកទេតោះមកមិនត្រូវយើងហ្នឹងបងយកហូលវីហ៎ហូលវីអត់ទេតើសារប្អូនចេះយកដៃលូកំពុងកបានស្អកល្អចាឲ្យចំពោះការលេងខ្លួនវិញគឺថាអាប់ដេតច្រើនល្អសង្ហាមុខប្អូនក៏ស្រស់ប៉ុន្តែគ្រាន់ថាកែបងកុំយកម្សៅដែលសជាងស្បែកយើងអត់ទេហ្នឹងយើងនិយាយដើម្បីកែលម្អគ្នាដើម្បីឲ្យគ្នាដឹងចាត្រឹមត្រូវមុខស្អាតរូបរាងសង្ហាមុខស្រស់ប៉ុន្តែដោយសារយើងអត់ចេះប្រើពណ៌សម្បល់ពេលដែលយើងកម្មសម្បល់យើងស្អែមយើងត្រូវរកទិញម្សៅកុំយកលេខ1ឬក៏លេខ2យកតែលេខ3យកលេខ3ចេះចេះខ្ញុំសុំកាត់ពេលហ្នឹងមិនមែនគ្នានេះម៉ាក់គយេហីក៏ផាត់ទៅខ្លួនឯងទេមានក្មួយព្រមម្នាក់គាត់ជួយហាត់មុខឲ្យហើយដល់ចឹងនេះសំបីមុខខ្ញុំហ៎នេះមេគេធ្វើដែរម៉ែឲ្យជួយដាក់ឲ្យតាតិចមើលប៉ាប៉ែចេះបើដឹងឲ្យគេលៀបរៀងសប៉ែគេថាខ្ញុំយកពណ៌សអញ្ចឹងឥឡូវសុំមើលប៉ាប៉ាមកកន្លែងភ្លើងតិចមើលខ្ញុំសុំមើលប៉ាតិចទៅជាសទៅជាក្មេងតាំងដូចគ្នាបាទនេះឲ្យកុំអាទៅទៅឈឺចិត្តបងប្រុសសិនណាប៉ាប៉ាលោកប៉ាសំទោសដូចយេដូចយេឥឡូវកុំអាកុំអាកុំអាចាំមើលខ្ញុំមើលតើបងប្អូននិយាយខ្ញុំនិយាយទៅត្រូវអត់បើសិនជាត្រូវចាំហួរអូនប្រុសគាត់លៀបម្សៅសជាងកគាត់ប៉ុន្តែប៉ាគឺសបល់មុខនិងសបល់កដូចគ្នាគ្រាន់វារៀងប្រផេះអត់ប៉ាអីអង្គុយអញ្ចឹងអញ្ចឹងប៉ាអង្គុយយូយូថាឯងមុខប្រផេះអត់ទេគាត់ចង់ថាបងតូថាចង់ថាជាប់តាហ៊ានអត់ទេអូនឯងកែតែប៉ុណ្ណឹងអូនណាសូមឲ្យអូនមានសំណាងល្អជាប់ទៅនៅក្នុងសប្តាហ៍ហ្នឹងណាចាសប្តាហ៍ហ្នឹងមានសង្ឃឹមហ៎ព្រោះគាត់មានแฟนគាត់មកខាងក្រៅច្រើនមានទេនឹងក្រោយមានទេចាបាយអូទៅក្នុងអូឌៀនចាក្នុងអូសាអូនណាแฟนណាแฟนបងแฟนមិនប្រែទេតែសារសំឡេងគាត់ពេលដែលស្រែកអាចុងកតុយបងចេះភ័យតើខ្លៃអូនភ្លាត់ប៉ុន្តែស្រែកបានមូលបានល្អសំឡេងអរគុណច្រើនសប្តាហ៍ក្រោយទៀតគឺបំផែនកំឡុងធៀបកាន់តែខ្លាំងជាងនេះទៀតរបត់ណាដែលប្លែកជាងនេះទៀតណាអូនណាមិនបាច់ធ្វើមុខបងតូចមិនបាច់ធ្វើមុខអញ្ចឹងដូចថាហ្នឹងវាច្បាស់លាស់ហ่ะប្លែកជាងនេះទៀតច្បាស់លាស់ចាបាទអរគុណអរគុណណាសំណាងល្អបាទទោះបីជាសប្តាហ៍នេះគាត់ធ្វើបានល្អដូច្នេះទស្សនជនក៏ដូចជាបេក្ខជនរបស់យើងក៏មិនទាន់អាប់ភ័យជុំការសប្តាហ៍នេះល្អសប្តាហ៍ក្រោយៗជុំការអាចមិនបានល្អដូចកាពីពេញចរវៈមួយអញ្ចឹងសៀលងនេះចេញមកដំបូងល្បីផ្អើលមែនតើមកដល់ពេលក្រោយៗទៅខ្សោយខ្សោយខ្សោយអញ្ចឹងតែជួររបស់យើងដែលគាត់ចូលរួមកម្មវិធីពេញចិត្តឬអត់បាទវគ្គ3កុំតន់អាបាក់ទឹកចិត្តត្រូវតែខំប្រឹងទាំងអស់គ្នាចាអ្នកដែលប្រកាកុំធ្វើប្រហែលហើយអ្នកដែលមិនបានល្អក៏កុំតន់អស់សង្ឃឹមដែរបាទចាបាទដូចមនុស្សយើងទៅបីគេថាពេលនេះយើងខ្លីប៉ុន្តែទៅថ្ងៃណាគាត់យើងអាចខ្ពស់កាលនោះអ្នកវិទ្យាសាស្ត្រឆ្នាំឃើញលលូតអីមានការជិតក្រោយអេមិនតន់ណាកាលនោះ20ឆ្នាំទៀតគេរកឃើញអីទៅឆ្នាំអីចឹងទៅណាតែខ្ញុំអញ្ចឹងឯងបាទខ្ញុំជាប់ប្តីខ្ពស់តែមួយទួចបាទខ្ញុំថាខ្ញុំអត់បានខ្ពស់អញ្ចឹងប្តីខ្ញុំត្រូវតែ1ម៉ែត្រចិតឡើងទៅណាអីប្តីសាណាចាណពសាណាឆ្លងកាត់ទឹកឯងជួនកាជីយន្តហើយវិញគេអត់យកលុយហ៎នេះយកតាសម្រាប់កូនទូចខ្ញុំអាយុ3ឆ្នាំយកតម្លៃពេញដែរឥឡូវព្រោះថាឥឡូវ
យន្តហោះឥឡូវនឹងរវល់ច្រើនអញ្ចឹងករណី 20% 30% 50% សម្រាប់ក្មេងឡើយមានទៀតហើយចាប់ពី2ឆ្នាំឡើងពេញដែរចាអរគុណបាទអញ្ចឹងមុនមានកូនគិតទៅមុនយកពុនក៏គិតដែរបាទតោះតែខ្ញុំខ្លាចទៅជឿអ្នកមានអូគម្រោងអស់គម្រោងអស់មែនតាជូនពរខ្ញុំឲ្យខ្លាចអ្នកមានជូនពរឲ្យខ្លាចជាអ្នកមានបានប្រពន្ធស្អាតស្រីតអ្នកមានឲ្យស្រីពិតប្រកបបាទអរគុណអ្នកជាបន្តរបស់យើងមានឈ្មោះថាសៀងគុន្ធីបាទគាត់នឹងធ្វើត្រាប់របស់បងសៃហឹមស៊ីវរនៅបាត់តែមានចំណងជើងថាសៃណាមយមសូមអញ្ជើញទស្សនាទាំងអស់គ្នាបងចាំបានទេកាលមីមេសូមស្នាយពីអូនកាលក្នុងព្រីរឹបលូនលើកបូនក្របសៃងងឹតបានទេកាលមីងមេសុំស្នេហ៍ពីអូនតើក្នុងព្រីក្រាបលូនលើបូនក្រំតែងងឹតបងដឹកដៃអូនក្រាបពូនពីពួកអូក្រិតស្នេហ៍យ៉ាងខ្លីជាស្នេហ៍ពិតរឿងពីអតីតចាំទេតើព្រីក្រក្រៃប្រពៃសីស្មោះស្នេហ៍មានទីគំពូលប្រងជីវីសែនល្អល្អមានចំឡងមិនបានពន់ណាក៏យ៉ាងប្រែប្រួលទាំងអស់មានលុយមានទាំងគេឈ្មោះមានកិត្តិយសភរិយាបើអូនដឹងថាមានវេលាបងមានស្រីថ្មីសូមអើយយើងនៅត្រក្រីទាំងក្តីគ្មានទឹកមេត្រាតែហួងអស់ហើយមានប្រាំងកិត្តិយសដុល្លារសុខក្នុងក្នុងគ្រប់គេលុយកាំងក៏ប្រមីស្នេហ៍ដល់អើយគេភ្លេចខ្លួនភរិយាបើអូនដឹងថាមានវេលាបងមានស្រីថ្មីសូមអើយយើងនៅត្រក្រីទាំងក្តីគ្មានទឹកមេត្រាតែហួងអស់ពិតជាល្អមែនអូនសប្តាហ៍នេះខ្លាំងមែនទែនហើយសប្តាហ៍នេះទៅជាសំឡេងប្អូន
มันแม่นกัดแจมเอ้เนี่ยเพลงมันจะได้ยัยสำเร็จแกบ้องจ้าสำเร็จบ๊อบโอนทัวร์บ้านโดยเนี่ยบ้องทำสิบวันแปดสิบเพียรเลยจ้าบ้าคนบ้องก็ประมาณสัปดาห์มุนมุนปลอกปีสัปดาห์ได้โอนมาจูบบ้องปีสัปดาห์มันจังไงบ้าบ้องจ้าคือสำเร็จบ้องโดยเนี่ยบ้องสกคอมปันใต้สัปดาห์นี่ได้บ้องแตงแต่ยัยถ้าโอนโดยบ้องสกคอมโดยบ้องสกคอมปันใต้สัปดาห์นี่โอนปุ๊บมาโดยบ้องเนี่ยบ้องทำสิบวันแปดสิบเพียรเลยบ้าโดยซาโดยยังปีนุ่มมันว่าโดยทายยังจีลานมอชงานเป็นจังเต้ดอไปยังมอเลนจมวยกับดองเต้จังสำเร็จยังคอมปรังตามกับดองจังเวทเฟอร์อัดโดยยตลอดไปโดยแบบนี้คือยังสำหรับจัดทายยังเฟอร์เพลงมาดังไปบ้านในทับออนคลายเพลงฮอตจ้าปลุกเพลงออนกองกองคลายกอดฮอตปลุกกอดซีลอยโครงการทีนั่งไหนเลยจ้าปลากอดจ้าจ้าปลาจ้าซีลอยเป่งจ้าโอ้โหตกตกไอ้กอดอัดเลงเป่งเตยจะได้สปังจ้าให้มอเตอร์รัวเองมันได้สำคัญนั่นเลยสมาร์ทเพียบยมได้บ่งไปปัวเพราะฉะนั้นยังเตรียมเตยจะมวยออมจะมวยเพลงเตยได้ท่ายังคอมปังตามกับดองเป่งเฟอร์สำเร็จยังสรุยเป่งต่อไปจังยังกลับแต่เตรียมตามกระดาโอเคจังยังสมาร์ทแต่สำเร็จยังได้หลายในเล่าคนไหนคนไหนคือยังอัดเฟอร์บานใช่ปัตย์จะบองสังกัดบองสังกัดโอนมวยสับราคาให้โอนไอชลิเฮาผมม่วงโดยเนี่ยบองทำสิบบอลบานเต้บานตามสุดดอมปอได้ทุกอย่างไม่บานอ่ะโอนสมัยโดยแท้ทางจมดอยนั่งมวยโดยโดยบาทเฟอร์บาทเฟอร์เนาะจ้าบองสมสัวโอนติโอนโอนลักษณะโดยโดยบองหรือลินได้หรือกลมเหมือนโดยเต้อัดโดยเต้บองปนแต่กันท่าโดยทางท่ายังโจจัดเรียงใส่คือยังโดยทางลักษณะนั่งปนแต่จมปูกาโรนเนกาถ้ากับเรากับพลายนี่คือมันไปย่างมันแน่บองปนแต่จังยิ่งเพศจังยิ่งกัดเพศตะกอดได้หรือโกเพศน่าแต่เชี่ยบรอดเพศคือเนื้อแต่บรอดมือร้อยเพียร้อยก็ไม่โดยก็ไม่โดยกับแหวมุ้ยไอ้เกสสกิไซเรดบราเรดบราปอนตับเพศปอนโดยเรื่องนี้อัตเตบองคุณยังไอ้ปนัญญาท่าเชี่ยบรอดปนัญญาท่าเชี่ยบรอดปนัญญานายคุณยังเอาใจประมาณน้องอะไรอะไรเรดบราอะไรใส่จำอะไรใส่จำอะไรกิโจตุตุเซียนซีทอดกับพลายสดาชุมแอนนี่โอ้โหโดนชุมให้อะแบบยำตาทับบ่อแล้วก็เป็นไก่เฟยนาเซียนซีจ้าคือละอ้อจ้าอัตเตปอนอนาคตปอนทั้งไงกล้าวิตรเมียนปปุ่นเมียนกาวน์จ้าให้กรอนท่าสำเร็จยืงจะจัดเชียงสำเร็จใส่แต่บัดเพราะคืออัดจะจัดเชียงได้ไหมนี่บัดเพราะก็จะจัดได้บางปันแต่ยมได้ท่าเปิดไงสังงานมองปีนดอกไอ้นั่งยังลุยมาขนมปังอ่ะเอาได้ขนมเตี้ยบรรทัดกิจจันทร์แต่ตัวการเอาแต่ยังจังจูจัดเชียงก่อนจะมาในท่าเปย์อัดมินเนี่ยในเตี้ยคือก่อนเชียงบัดใส่บักเกนเตี้ยบักเกนเตี้ยคือยังเชียงบัดเพราะบุกบวกกิจจังไอ้บองยังไหวงอปกลายบองแต่ละกลายบองแต่ละแบบใจเลยตัวตัวกลับดังไอ้บัวจังมาได้ย่อมบองย่อมย่อมหมอเชียงให้ตะเปย์ประลองการที่นั่งคือก่อนดังถึงอ๋อแต่ในย่อมย่อมเชียงบัดอดอดเป็นตัวตุ่ดันเตียแต่สรุปนักนั่นน่ะได้เนาดอมินเจย์บ่ดอมินเจย์เนาชิ้นไงน้องปัดมันดอกนี่ทานยื่นจีบบ่ดอมไหมปัดไตยื่นอาชีเรงสำเร็งใส่จ้าปีรั่วได้มีนตักดอมสำเร็งจ้ากระไอกระอ้วนจ้าละอ้อเหม็นแต่จ้านี่ขย่มมั้งนี่ขย่มชื่อชื่อชื่อเจ้าเรื่องรำครุ่นไอ้จ้าเนี่ยได้ชีเรงใส่พิจารณ์คือเติมพลอยแต่มวยจ้าปัดยี่แต่ทำมาแย่มาเนี้ยจ้า unbelievable บาดอ่ะแล้วสมอชิเรียงจ้าชิเรียงปรองติ๊กมาโอนมาเคลียร์ตั้งนะจ้าย้ำเรียงตามบอลลูปูเล่นบุญนาจ้าจ้าจ้าในตักสมบอลบอลลูปูเล่นบุญนาจ้าดังเดียดบัดอักราทไงนี่ไอ้เหม็นจันทุกเต้เออแต่สมชิเรียงบัดโจยมาลากาจ้าจ้าในตักจ้าเขาเยื่อมาเขาเยื่อมันแม่บัดอักราไงนี่ไอ้เหม็นจันทุกเต้มันดังที่อัลเลียนะเวียดนามมันสตุกไอ้บัดให้เจ้าบอมพามันเนี่ยได้ใต้แต่ในตะลุกปลาตุกไอ้นู้เฮ้ยก้มในยัยปีนเดินเจ้าละเอาน้องวัดจ้าแล้วสมัยบนจ้าคนไทยชื่อยังจ้ามวยปีใบโจรยมาลากาโจรยมาลากาโจรยมาลากาอ๋อบุพพาดงนกองสมดงายเรียมควอลเรียมควายรอไงสรอไม่เมียนหาจ้าขอบคุณจ้าไปรวนนะจ้าแต่ไทยก่อนไปเตี้ยช่วยมาละกาสนาไปหอบด้วยสีตาสีเจ็ดไปตายดูตอนนี้เล่นกว่าแล้วบัสเซนเจียเอาเชียงเตอร์บองเดนสเวตก็โดยได้จ้าจ้าปัตย์เจ้าเราเล่นกวาดปลาบานปีสำเร็จใส่พ่อพ่อดอกต่างห้ามตะวันขณี
บ้องจ้องไอ้อ้นสาติดสำเร็จฉลองฉลายพรพอสไลพองตาดังหางปะอ้นดอกโดยลูกโรลินเนดอกตวันเลยลูกไอ้บ้องใสปนังไงเนียงเต้ยเนียงเนียงอ๋อโดยเนียงจำเนียงโรลินลูกฉลองฉลายตีมาบัดฉลองฉลายเป็นยังไงมันหาอัคลันอยากบัดไอ้สุมาตราเจ้าสุมาตราในสมัยขนมได้ปรสนาโอเคมามวยปีใบบันเป็นแน่ชราไม้ขนมได้ปรสนาจองสอกบำเพ็ญชนะก็บาลีโอนจีโกลาปันโดนีซีบองจีอันตรีหาไปด้านจังไงสมสิวสิวชราทับคลันจอรนัยขอบคุณจ้าโอ้ยปัจจิมินสมัติเพียบแม่นเอาทั่วไอ้กับทั่วบ้านทั่วไอ้กับทั่วบ้านจ้าส่งลูกสาวพัดดอลจ้าพัดดอลนั่งกับหลังเช็ดจูนน่ะจ้าดาวโมดบ้านได้จ้าดาวโมดใช่ไหมใช่ดาวโมดใช่ดาวกลางได้ยาดาวกลางได้บ้านได้สับดาวกลางสับดาวกลางบนนายบนงานจ้าเอาคนบนไทยจ้าเอาคนจ้าบ้านบ้านเอาคนจ้าบ้านแบกรอยยืมหางจุนไปจุนชีวันต่อเนี่ยสำหรับไปเพลสันอ้อยบองใสอีกใสเตอร์ใส่ตึกใส่ตามีสงูนปีใสวิปเดสารัยเจสได้รูปองกรุบวินิติ